তারফর এই খবর, খবর তো আঁরার এনে মাশাআল্লাহ মোটামুটি আঁরার এই মেহাল এলাহার মধ্যে খবর দিত জানে। বউত এলাহার মধ্যে, প্রায় এলাহার মধ্যে, প্রায় বেদাতি এলাহা এবং আঁই ফেনী গেলাম, ফেনীর মধ্যে দেখি বগুড়া, নওগাঁ, প্রায় জাগার মধ্যে ভুল পদ্ধতিতে খবর দে। খবর ফরিত ন জানে ইতারা। খবর ইবে আঁরা তো ফত্তমে কুড়ি, কুড়িয়েরে মনে গরন এই 2 হাত 2.5 হাত মতো কুড়ি ফেলে, তারফর যাই সিলু গরে দেরি। 2-2.5 হাত কুড়িয়েরে। কিন্তু অনে দেহা যায় দে কি, প্রায় জাগাত দেহা যায় দে তারা ফইল্যা কুড়িবো দে, এবার অর্ধ হাত, 1 বিয়ত গনি গনি 1 বিয়ত রাখে। বা সর্বোচ্চ 1 হাত। কুড়ি এরফর তো সিলু গরি ফেলে। সর্বোচ্চ 1 হাত বা 1 বিয়ত। একবার আঁই চাইলাম, বউত খিয়াল গরি চাই, নতুন খবরও চাই, ফুরানা খবরও চাই। প্রায় ভুল পদ্ধতিতে। এইভাবে খবর দেওয়ার সমস্যা অয়, বউত সমস্যা। লাশ চুরি অয় খবরত, কাফন চুরি অয়, খবরে ভাঙি ফরি যায়গই, ভাঙি ফরি যায়গই, হতদিন ফর ভাঙি ফরি যাইবো না? এদ্দুর লম্বা সিলু গরি রাইক্যে গুড়া হাইল্যে, তো ঝড় ফইজ্যে, ফইজ্যে, বর্ষা হাল আইলে ভাঙিয়েরে ফরি যায়গই। ভাঙি ফরি যানর কারণে কি গরে, এক্কান টইন দিয়েরে গুরি রাখে, অথবা প্লাস্টিক দি গুরি রাখে। তো মেডি হারিয়েরে ভরাই দিতো ন। কবরস্থানত দেহি, প্রায় কবরস্থানত দেহি উদি টইন। হদা হন কবরস্থানত দেহি দি উদি প্লাস্টিক দি রাইক্যে। ফুছর গইল্যে মানে মাইনষে এন্ডে লেখা। প্লাস্টিক দি, হদুক্কুন কবর প্লাস্টিক দি রাইক্যে, হদুক্কুন কবরর মধ্যে টইন দি রাইক্যে, এনকে অইয়্যে। হদে কবর ইবে ভাঙি ফরি গিয়ে তাহলে। ভাঙি ফরি গিয়ে দে, গুরি রাইক্যে দে। কিন্তু মেডি দিয়ে ভরি ন দের। কবর যদি তল ফরি যার গই দে, মেডি দি ভরি দিত ফারিবো। হনো গুনাহ অইতো ন। হনো গুনাহ অইতো ন, ভালা অইবো দে। আর মৃত ব্যক্তিরে মেডির ভুতর দিয়ে দে কিল্লাই, তার দেহর হেফাজতর লাই, দেহর সঠিকভাবে হেফাজত অইবার লাই। তে এহন যদি হাইল লই গিয়ে দে, মেডি দিয়েরে ভরি দিলে আর ভালা ন না? ইয়া এই মেডি দন না, ইতারা হারাম মনে গরে। ওই ইটা দি, প্লাস্টিক দি গুরি রাখিবো, টইন দি গুরি রাখিবো। ই হতে কেন ফলাই হাম। কবর তল ফরি গিয়ে মেডি দি ভরে, বিশেষ গরি বর্ষা হালে, বর্ষা হালে কবর তাড়াতাড়ি ভাঙি যায়গই। তো ভাঙি গেলে, তল ফরি গেলে ওই মেডি দিয়ে ভরি দিবেন, বউত কে এরকম দেহি ডরায়। আর এই কিন্তু উচিত নয়, এভাবে হালি রাখন, মাটি দি ভরাই দিবেন, সমান গরি ভরাই দিবেন। কবর ইবে ইতারা এইল্যা ভাঙি যাইবার হারন অইলদে কি, ওই সিলু ইবে বেশি। সিলু ইবে এবারে 1 ফুট ফইয্যন্ত সিলু। 2 হাত 2.5 হাত সিলু গুরা। ইতারা এহন যুক্তি কথা অইলদে কি, হয়তো মৃত ব্যক্তি ইবেরে কবর দিয়ে আইনর ফরে আঁরা এন্ডে মুনকার নকির ফেরেস্তা আইবো। ইবেরে বোয়াইবো এন্ডে। বোয়াইয়েরে তো সুয়াল জোয়াব গরিবো। তো ইবেরে যদি এন্ডে জাগা ন থাকে দে, তো যদি জাগা ন থাকে বোয়াইবো কেনে? বোয়াইবাল্লাই বলে বড় গরি সিলু রাখে, মেলা খোলা দে যেন তুলিয়েরে বোয়াইত ফারে। ইবেরে কেন গরি সুয়াল জোয়াব গরিবো, কেন গরি বোয়াইবো, কেন গরিবো, ইন আঁরাত্তে চিন্তা গরন ফরিবো। আঁরা বান্দার হাম অইলদে কি? আঁরার যেদ্দুর কর্তব্য আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিক্ষা দিয়ে, আঁরার কর্তব্য অইলদে কবর ফইয্যন্ত যাইয়েরে কবর রাখি আইয়ুম, ইয়ার ফর তুঁই আল্লাহর সুফর্দ। আল্লাহ ফেরেস্তা অল, আল্লাহ যেন মনে হয় এন গরিবো, তুঁই ফুছর গরিবো, সুয়াল যেন গরি, যন দরকার এন গরিবো, ইন আল্লাহর কুদরতি ভাবে উনি আঁরা বুঝতে পারতুম। মানুষ ইবেরে কি ইমিতে কবরর মধ্যে আই ফুছর গরিবো নাকি তুঁই এর অন্য বেক্কুনে ফুছর গরিবো, ইন আল্লাহ জানে। যিয়ান ভালা, ইয়ান আল্লাহ গরিবো। আঁরাত্তে কি গরন ফইত্তো দে, ইবে বইত ফারিবাল্লাই জাগা রাখন ফইত্তো। কবরর মধ্যে সুয়াল জোয়াব যা যাইবো, মানুষর জীবনর মধ্যে যত আজাব গজব যাইবো, বেক্কুন রুহর উদ্দি যাইবো দে। বেক্কুন যাইবো দে কিয়র উদ্দি? রুহর উদ্দি। তো দেহ, হাইল্যা টুল, দেহ, দেহান তো মেডি অই যাইবো। আর হত হাজার দেহ আল্লাহ বানাইত ফারিবো। বউত কিয়ে হদ্দে আল্লাহ আঁরারে আবার আজাব গজব কেনে দিবো? আঁরা তো বেক্কুন মরিয়েরে কি অই যাইয়ুম গই? মেডির ভুতর যাইয়ুম, মেডির লই মিশি যাইয়ুম গই। আড্ডি ফইয্যন্ত মিশি যাইবো গই। হদে হনো ব্যাপার ন। আল্লাহ পাকে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হর, ইয়ানর জোয়াব তুঁই ফুনাই দঅ। قل يحييها الذي أنشأها أول مرة. قل يحييها الذي أنشأها أول مرة وهو بكل خلق عليم. ও নবী, এই ধরনর প্রশ্ন অনরে যারা গরে যে মানুষ মরিয়েরে কবরর মধ্যে যেতে যাইবো, ইবে তো মেডির সাথে একাকার অই যাইবো, মিশি যাইবো, তার দেহর হনো অস্তিত্ব থাইকতো ন, আড্ডি ফইয্যন্ত মেডি হাই ফেলাইবো। তো ইবেরে আজাব গজব দিবাল্লাই তুলিবো কেনে, বানাইবো কেনে, ধরিবো কেনে, আজাব ই হন্ডে দিবো? তো আল্লাহ পাকে ইয়ানর জোয়াব রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হই দের, يحييها الذي أنشأها أول مرة. অনে হই দন, ইবেরে ওই মানুষ, ওই সত্তায় কি গরিবো, জীবিত গরিবো, যিবে তারে প্রথমবার বানাইয়ে। আঁরার তো হনো অস্তিত্ব ন আছিল, আঁরার হনো দৃষ্টান্ত ন আছিল, আঁরার হনো উদাহরণ ন আছিল। বেলা উদাহরণ, বেলা দৃষ্টান্ত, হনো কাঠামো ছাড়া, হনো ড্রয়িং ছাড়া, যেই যে সত্তায় তারে আগে বানাইয়ে, ইবেই আবার বানাইবো। এহন হুয়ান কঠিন, হনো নমুনা ছাড়া, মডেল ছাড়া বানান কঠিন, নাকি এগ্গুয়া নমুনা ধারণ গইজ্জে, ধারণ গরনর ফর আবার বিলুপ্ত অই গিয়ে, আবার তার অস্তিত্ব দান গরন, ইয়ান কঠিন, হুয়ান কঠিন, আগরগান না ফররগান? আগরগান কঠিন ন? বেলা নমুনা, দৃষ্টান্ত ছাড়া, উফমা ছাড়া বানানান বেশি কঠিন। আবার উগ্গা জিনিস অস্তিত্বর মইধ্যে আই গিয়ে গই, বিস্কিন্দি বিলুপ্ত অই গিয়ে গই, আবার ইবা বানান, ইবা তো সহজ, ইবা তো মাইনষে ফারিবো। মানুষ উগ্গা আছিল, মরি গিয়ে, ইবা হইল্লা হইল্লা আছিল, মানুষ দেইক্কে, দেইক্কে দিলে ভালা উগ্গা আর্টিস্ট ম্যানও যদি হয়, চাইলে ছবি আঁকি দেওয়া যায়, ইবা আঁকি ফেলাইবো হুবহু। ইয়ান তো সহজ, কিল্লাই নমুনা আছিল, ইয়ান দেইক্কে মাইনষে। ইয়ান মাইনষর মেমোরির মইধ্যে কি অইয়ে, সেভ অইয়ে। আর ফথমত আঁরার হনো কি ন আছিল, নমুনা ন আছিল। বেলা নমুনা আঁরার আল্লাহ বানাইত ফাইজ্জে। তইলে আল্লাহ পাক আঁরার আবার মারি হাই ফেলার ফরে আবার আঁরার অস্তিত্ব ফিরাই দিত ন ফাইত্তো কিল্লাই? ইয়ান তো আরো বেশি ফারিবো। মানবরে যদি ফারত অয়, আল্লাহ কেন ন ফাইত্তো? وهو بكل خلق عليم। আর আল্লাহ পাক যত রহমর বানানোর পদ্ধতি আছে, সমস্ত বানানোর পদ্ধতি বেক্কিন আল্লাহর জানা আছে। সুতরাং এনে হনো সমস্যা অইতো ন। আজাব গজব যা যাইবো, বেক্কিন রুহর উদ্দি যাইবো। আজাবে ফেরেস্তা روح طيبة، روح خبيثة হই সম্বোধন গরিবো দে। নেককার রুহ নিবে সম্বোধন روح طيبة। ও ফবিত্র আত্মা, বাইর অই যা, বাইর অই যা, এই দুনিয়ার হষ্টর মইধ্যে আর ন থাহো। দুনিয়ার হষ্টত্তুন আল্লাহ পাকে তোঁয়ারে মুক্তি দিতো চার, চলো আঁরাল্লা যও গই। আর যিবা ফাপিষ্ঠ, নাফরমান, ইবারে সম্বোধন روح خبيثة। তুই বাইর অই যা, তোরে আজাব গজব দিবার লাই। তোর শাস্তির টাইম হাঁছাই, তুই চল। এইভাবে সম্বোধন গরিবো দে, রুহর উদ্দি যাইবো, যা আছে বেক্কিন রুহর উদ্দি। মনে গরন মানুষ উগ্গা স্বপ্ন দেহের, জেঁদা মানুষ ঘুম গিয়ে, ঘুমে তো মরার মতো। স্বপ্ন দেহের, দেহের দে বাঘ উগ্গা তারে লড়ার দে, লড়ার ন। বাঘে লড়ার দে, এক জঙ্গলর মইধ্যে আঁইট্টে গি, ভ্রমণ গিয়ে মনে গরন, হনো ফাহাড় টাহাড় গিয়ে, বান্দরবান টান্দরবান গিয়ে, বাঘে ফাইয়ে তারে, বাঘে লড়ার। ওরে বাঘত্তুন বাঁচিবাল্লাই দুঁরার দে, দুঁরার, দুঁইত্তে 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 হরান হরান অই যার গই। ইবা ঘুমর মইধ্যে ঘামি যার গই কিন্তু ইন্দি। মানুষ ঘুমত বা ন দুঁরের, শুয়াত বিছানার মইধ্যে। ওই অন্তে স্বপ্নর মইধ্যে দুঁরের দে, ইন্দি ঘামি যার গই। কিল্লাই রুহ লই শরীর লই সম্পর্ক আছে। ইন বেক্কিন অবজার্ভ গরের দে তার রুহ। ইন অনুভব গরের দে তার রুহে। স্বপ্নর মইধ্যে বাঘে দুঁরের দে ইন অনুভব গরের দে তার রুহে। যা যার হষ্ট বেক্কিন রুহর উদ্দি যার। ওই রুহ লই দেহ লই সম্পর্ক আছে দে, দেহ যদিও শুধু কি গরমর মইধ্যে, বিছানার মইধ্যে আরামে ফাঙ্কার তলে, তারফরে ঘামি যার গই, হরান অই যার গই। আতিক্কে ঘুম ভাঙি গিয়ে, দেহের দে কি গা গুরা ঘামি ভিজি গিয়ে, হস বেক্কিন, ইবা বিছানাত শুয়া। ওদে আঁই তো বিছানাত শুয়া দের, আঁই তো জঙ্গলর মইধ্যে ন দের। ওই স্বপ্ন দেইক্কে হষ্ট ফাইয়ে, বাঘে দুঁরের দে হষ্ট সে অনুভব গরিত ফাইজ্জে। হন্ডে ফাইয়ে? তার রুহ অনুভব গইজ্জে দে ইয়ান। রুহ লই দেহ লই সম্পর্ক আছে, দেহত ইয়ান আসর ইয়ান, প্রভাব ইয়ান বিস্তার গইজ্জে, দেহ ঘামি গিয়ে। এই রহম ভাবে আঁরার আজাব গজব যা দিবো, ইন বেক্কিন রুহর উদ্দি যাইবো। সুতরাং আঁরার তাইলে বইয়ে এনে মইয়ত ইবারে বোয়াইবাল্লাই, মুনকার নকির বোয়াইবাল্লাই এত গরি বেশি হাম অইতো ন। বরং এর মইধ্যে আরো বেশি হষ্ট অই যায়গই, লাশ ইবারে নামাইতে বউত হষ্ট অই যায়গই। তইলে আঁরার দেশর মইধ্যে যিবা দে মোটামুটি ঠিক আছে। 2-2.5 আত গরি ফেলাইবো, তারফর যাই সিলু গরিবো, ইয়ার ফরে দিরে মইয়তরে রাহিবো। ইবা গইল্লে আর হবর ইবা তাড়াতাড়ি দাবি যাইতো ন। আর উতারে যিবা গরে, প্রায় জাগার মইধ্যে এই মাদ্রাসা যিন বেদাতি এলাকা, বিশেষ গরি বেদাতি এলাকার মইধ্যে, ইতারা নিজেরাই ভালা ন জানে। এই মাসালা বয়ান গইত্তো, ইতারা শুধু সাল্লাল্লাহু ফরিবো, আর কিছু গজল টজল গাইবো, আর কিছু ওয়াবি অলে গাইল টাইল দিবো, বাস ওয়াজ শেষ। ইতারা ওয়াজ অইলো সবসময় এক্কান। এইন হইতো ন, হনোদিন উম্মতরে ইন শিখাইতো ন, বান্দা অলরে ইন হনোদিন শিখাইতো ন। ইন তারার মইধ্যে সীমাবদ্ধ রাহিবো, তারা ইচ্ছে মতো তারা হবর দিবো, ইতারা ইন ফইসা ফাইবো। আর এক্কান মাসালা অইলো দে, হনো জাগার মইধ্যে কফন দফন, মুর্দার কফন দফন এবং কবর খুঁড়িবাল্লাই হনো মানুষ যদি ফা ন যার দে, স্বতঃস্ফূর্ত গরি দিবো, সোয়াবর আশায় গরি দিবো, এরহম হনো মানুষ ন থাহিলে, হনো মানুষরে পারিশ্রমিক দিয়েরে হাম ইন গরাইত ফারিবো। হনো উগ্গা জানইন্যা মাইনষে যদি গরি দে, ইবা ইয়ানল্লাই পারিশ্রমিক গ্রহণ গরন কি আছে? অনুমতি আছে। ইয়ান জায়েজ আছে, নাজায়েজ ন। তইলে আঁরা এইভাবে হবর দিম। হবর দিবা আঁরা এই হইলাম প্রায় জাগার মইধ্যে ভুল পদ্ধতি হবর দে। ওই আবার এত্তুন সিস্টেম ইবা আঁরা এন্ডে অই, আঁরা এন্ডে হবরস্থান দেহা যায় এহন হবর উদ্দি প্লাস্টিক। হবর উদ্দি, ওই দেহা দেহা কিল্লাই হবর, ইতারা প্লাস্টিক কিল্লাই দের ইতারা ন জানে আবার। ওই দেহে দে হবর উদ্দি প্লাস্টিক, এতাল্লাই দের দে। ইতারা হবর উদ্দি প্লাস্টিক দে সিলু বড়। যার হারণে হবর দ্রুত ভাঙি যায়গই। গর্ত যায়গই, গর্ত দেখিলে মাইনষে ডরায়। ও ন দেখিবাল্লাই, চকুত ন ফরিবাল্লাই গর্ত প্লাস্টিক দি গুরি দে। হ্যাঁ, আরেক্কান মাসালা অইলো দে কি, হবর দি, হবরস্থান ইয়ান সমতল ন, উঁচু নিচু, মানে হতক্কুন ফাহাড়ি এলাকাত। ফাহাড়র মইধ্যে হবর দে, বা দির ফারর মইধ্যে হবর দে, এন্ডে জাগা উঁচু নিচু। এন্ডে যদি এহন ওই হবরর উদ্দি যদি বর্ষাহাল, হবরর উদ্দি যদি এক্কান প্লাস্টিক ন দে, তইলে ঝড় যেরে ফানি, ফানিয়ে মেডি লই যাইবো গই। এই ধরনর আশঙ্কা থাইলে এমনিতে দিত ফারে প্লাস্টিক। হবর সমতল ন, হবরস্থান সমতল ন, উঁচু নিচু। মাডি যাইবো গই কি আছে, ঝড়র লই আশঙ্কা আছে, এরকম জাগা দিলে দিত ফারে। তবে উতারা যিয়ান খিয়াল গরি এদের হবরর গর্ত দেহা ন যাইবাল্লাই, এই নিয়তে দিয়নানি ঠিক অইবো ন। তইলে ইতারা প্লাস্টিক দে কিল্লাই, ওই হবর তল ফরি যাইবো, তল ইবা ন দেখিবাল্লাই। হবর তল ফরি গেলে মেডি দি ভরাই দিবান, সমান গরিয়েরে, বেশি উঁচু ন। হবর আধা হাত, সর্বোচ্চ 1 হাত, ইয়াত্তুন বেশি উঁচু গরন নিষেধ। অর্ধ হাত, সর্বোচ্চ 1 মুডুম, ইয়াত্তুন যেন বেশি ন অয়, উঁচু ন অয়। আর হবররে চাইর হুইন্না গরন, ইবান সুন্নতর খেলাফ। হবররে গইত্তো অইয়ে দে উটর ফিট দইক্কে। উট ন দেহি না আঁরা, সরাসরি ন দেহিলে ছবিত তো দেহির, ফেসবুকত দেহির, মোবাইলত দেহির, ন দেহিলে উট লেহি দিন, কেমেল লেহি দিয়েরে সার্চ দিলে গুগলর মধ্যে উট হইলে দেহা যায় উয়ানদে। উটর ফিট দইক্কে। উটর ফিট দইক্কে গইত্তো অইয়ে, হবরর মাঝখান দি উটর ফিট দইক্কে উঁচু গরিতো অইয়ে, আর আঁরা তো গরি চাইর হুইন্না। চাইর হুইন্না গরন এই সুন্নতর খেলাফ। আর হবর দিয়ানর ফরে হবরর মাঝামাঝি এক্কান কাঁচা ডাল, খেজুর গাছর কাঁচা ডাল, খেজুর গাছ নইলে অইন্য হনো এক্কান কাঁচা ডাল, অইন্য হনো গাছর কাঁচা ডাল, বা ফাতা বাহার, বিভিন্ন রকম অবস্থা, ফাতা বাহার, ইয়াল তাহে গাছ তাহে এত্তুন গিয়া মাঝখান দি গাঁড়ি দন। ইন কিল্লাই দিয়ে, এর মধ্যে এক্কান যুক্তিকতা আছে, এর মধ্যে কি, হবর ইবা তো একদম কি খালি, হবর যেত্তে দিয়ে উদ্দি ঘাস টাস যিন আছিল বেগ্গুন গেইয়ে গই। এহন ইন এক্কান কাঁচা এক্কান ডাল দিলে, কাঁচা ডাল ইন জিকির গরে। দুনিয়ার মধ্যে এন হনো জিনিস নাই, وإن من شيء إلا يسبح بحمده। এন হনো বস্তু নাই দুনিয়ার মধ্যে যিবা আল্লাহর তসবিহ ফাট ন গরে, আল্লাহর জিকির গরে। শুধু এই জিকিরত্তুন গাফলতি গরে বান্দা অলে, জিন এবং ইনসানে। আর যত যাবতীয় জিনিস আছে, গাছপালা, পশু পক্ষী যা আছে, হাইওয়ান জানোয়ার, সমুদ্র মৎস্য, গর্তর পিপিলিকা অইয়েরে বেয়া কিছু আল্লাহর জিকির গরে, আল্লাহরে স্মরণ গরে, গাছে পর্যন্ত সিজদা গরে তারা। তবে মাইনষে কি গরে? ইনর মধ্যে গাফলতি গরে, আর জিনে গাফলতি গরে। আঁরা আল্লাহরে ফাঁকি দিই, কিন্তু অইন্য জিনিসে ফাঁকি ন দে। তো আঁরার দাম আছে, আঁরা যেন ফাঁকি দিই না, আবার আল্লাহর হাছে কাকতি মিনতিও গরে, বুঝো তাইলে তারপর হাঁদাহাঁদিও গরে, শেষ রাতি উডি হাঁদাহাঁদি গরে, তাহাজ্জুদ ফরে, ইন আবার আল্লাহ মাফ গরি দে। ঠিক আছে, বান্দারও আল্লাহ পাকে বিভিন্ন রকমর শাহওয়াত, বিভিন্ন রকম লোভ, লালসা, হিংসা, এই হতক্কেন এই রিফু, যিন আধ্যাত্মিক বেরাম আছে, রুহানি জগতর হতক্কেন বেরাম, কলবর বেরাম, এই সমস্ত বেরাম ইন তাহানর ফরে বান্দারত্তে ভুল ত্রুটি অই যায়গি। তবে এইন আঁরাত্তুন কিন্তু মুক্ত গরন ফরিবো, মরিবার আগে আগে সাফ গরি ফেলন ফরিবো, ইন বেগ্গিন বাইর গরন ফরিবো। আল্লাহরে জাগা দন ফরিবো কলবর মধ্যে, আল্লাহর জিকিররে জাগা দন ফরিবো, আল্লাহর স্মরণরে এই জাগা দন ফরিবো আঁরাত্তে। তই আঁরা আল্লাহর প্রকৃত বান্দা অইত ফাইজ্জুম। قد أفلح من تزكى যিন হইয়্যে, ওই মানুষ সফল যিবে তার অন্তররে কি গইজ্জে, কলুষ মুক্ত গইজ্জে, পাপ মুক্ত গইজ্জে, বেরাম মুক্ত গইজ্জে। আঁরার দেহর মধ্যে বেরাম অইলে, দেহর রোগ ইন সারিবার লাই আপ্রাণ চেষ্টা গরে, যার যেদ্দুর তৌফিক আছে এদ্দুর, দেশত হোক, বিদেশত হোক, যে যে ডাক্তারর হাছে হয়, বেক্কুনর হাছে যায়, শুধু রোগ মুক্তির লাই, শান্তির লাই, দেহর শান্তির লাই। তবে আঁরার অন্তরে যে বেরাম অয় দে কি, কলব, আঁরা ইন ধরি চাই, বাম ফাশে বুকুর মধ্যে হাত দনে লড়ের। এই কলব, কলব লড়ে, সর্বদা লড়ে, এতে মানুষর মন স্থির ন থাকে। এহন এক সিদ্ধান্ত, 5 মিনিট ফরে আরেক সিদ্ধান্ত লয়। আজি এক সিদ্ধান্ত, হালি আরেক সিদ্ধান্ত। আজি ভালা আছিল, হালি হারাফ অই গিয়ে। আজি হারাফ আছিল, হালি ভালা অই গিয়ে। ইবা যুগ শ্রেষ্ঠ বুজুর্গ অই গিয়ে। মানুষর জীবনত ফরিবর্তন অয়। কলব মানি যিবা লড়াচড়া গরে। মানুষর জীবনত ফরিবর্তন অয়। হনো সমত হারাফ, ইবা হনো সমত বউত বড় বুজুর্গ অই যায়গি। হনো সমত বউত বড় বুজুর্গ আছে, বউত বড় হারাফ অই যায়গি। এই মানুষর মনর হনো গ্যারান্টি নাই। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, আঁর মনর গ্যারান্টি আঁই দিত ন ফারিস। আঁই যে আজি এদ্দুর গরি, আঁই আজি দিন ধর্ম হর্ম বেক্কিন গরি, হালিয়া যে গইজ্জুম ইয়ান আঁই হইত ন ফারিস। 5 মিনিট ফরে যে আঁই ঠিক থাইক্কুম ইয়ান আঁই হইত ন ফারিস। কিন্তু হনিক্কা কিয়ে কলবর মধ্যে কি দিত ফাইত্তো ন? গ্যারান্টি দি হতা হইত ফাইত্তো ন। না, আঁর মনে ইয়ান হর না, এইল্লে থাইক্কুম আজীবন, নাইলে হইত ফাইত্তো ন। ইমাম আজম আবু হানিফা হইলে তারা হইত ন ফারি। ইবা এন বুজুর্গ, আল্লাহরে বউত বার, প্রায় শতবার হাছাহাছি স্বপ্ন দেইক্যে। শত হাছাহাছি আল্লাহরে কি দেইক্যে? স্বপ্ন দেইক্যে। আল্লাহর ইবাদত বন্দেগি সাধনা গইত্তে গইত্তে এন ফর্যায়ে ফোঁছি তার কলব এত ফরিষ্কার অই গিয়ে গই যে মানুষ উজু গইল্লে উজুর ফানি দি যে গুনাহ ঝরি ফরি যায়গি। কবিরা গুনাহ, সগিরা গুনাহ, হ্যাঁ, শিরিক গুনাহ, বেদাত গুনাহ, ঝরি ঝরি ফরি যার গই, জেনার গুনাহ, চুরির গুনাহ, ইন দেইক্তো ইবে। গুনাহ ইন দেইক্তো, এইল্লে চোখ, এইল্লে মানে অন্তরর চোখ খুলি গিয়ে দেরি। যারা অন্তরর চোখ খুলি যায়গই, ইতারা হতক্কেন এরকম জিনিস দেহে, যিন সাধারণ মাইনষে ন দেহে। ইতারা এন হতক্কেন জিনিস বুঝে, যিন সাধারণ মাইনষে ন বুঝে। ইবে আল্লাহর লই মারিফতর চরম ফর্যায়ে ফোঁছি। এরকম উগ্গা ব্যক্তি হদ্দে আঁর কলবর গ্যারান্টি আঁই দিত ন ফারিস। তা আঁই তো অনা হন, আঁরা তো বউত ফিছে, আঁরা কি সাধনা গইজ্জি? 40 বছর বলে এশার উজু দিয়ে ফজর নামাজ ফইজ্জি। তার মানে ঘুম গিয়ে না? ঘুম যাইলে তো উজু ভাঙি যায়গি। ঘুম ন যাইলে আঁরার চেতনা আছিল ইবা। শুই তাইলে চেতনা ইবা মাসালা বাইর গরে, হাজার হাজার মাসালা বাইর গইজ্জি, উম্মতর সমস্যা সমাধান বাইর গইজ্জি। মাসালা ইস্তেনবাত গইজ্জি। নামাজর মধ্যে হারাইয়ে, ফুরা নামাজর মধ্যে গুরা কোরআন শরীফ ফরি গেলি, ইতারার জীবনী। ইন একদিন হইয়ুম এন সময়।